নবী অল, নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরেও নিষ্পাপ। হনো নবী, নবী অইবার আগে ফরে ফুরা জিন্দেগিত হনো গুনাহ ন গরে। হনো গুনাহ ন গরে। যিন আঁত্তু গুনার মতো লাগে, ইন আঁর মাথাত ব্রেইনর সমস্যা অইয়ে দে, গুনাহ অইয়ে দে নয়। অলইদ্যা চশমা দিলে তামাম দুনিয়া অলইদ্যা ন লাগে না? আঁর ব্রেইনত যেত্তে ইহুদি খ্রিস্টান অলর চশমা দি, নবীর সামান্য ভুল ত্রুটি ইনরে আঁত্তু গুনাহ ন লাগে দে। আরে নবী হনোদিন কি ন গরে? কিয়া নবী যদি গুনাহ গরে, ইবা ছোটবেলাত গইজ্জে দে, নবী অইবার আগে গইজ্জে ধরো। ইবা নবী অনর ফরে যদি ফোয়ালরে মানা গরে, এই, জুয়া খেলা না, তুই ফোয়াল, তুই তো আইবি। এতল্লা দ্বীনর হাতিরে, দ্বীনর স্বার্থে যেতুক্কুন নবী রসুল আল্লায় ফাটাইয়ে, সমস্ত নবী রসুল বেক্কুনরে আল্লায় সমস্ত গুনাত্তুন ফাক রাইক্যে, সমস্ত গুনাত্তুন পবিত্র রাইক্যে। এতল্লা নবী অলর দল ইবা অইয়ে দে নিষ্পাপ দল, সাহাবায়ে কেরামর দল ইবা অইয়ে দে মগফুর, ইতারা ক্ষমাপ্রাপ্ত, আল্লায় ইতারারে মাফ গরিয়েরে কুরআন শরীফর আয়াত বানাই দিয়ে দে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, আল্লাহ তারার উঅর সন্তুষ্ট, তারা আল্লাহর উঅর সন্তুষ্ট। ওয়া কুল্লান ওয়াআদাল্লাহুল হুসনা, সমস্ত সাহাবায়ে কেরামরে আল্লাহ জান্নাতর গ্যারান্টি দিয়ে, ইন বেক্কিন আল্লাহ হইয়ে দে কুরআনত। মানে, 1500 বছর পর আইলে 18 নম্বর আসামি, আঁই যদি এহন হই, সাহাবি এ দুষ গইজ্জে, তো বলা যায় যে, সাহাবি কি গরি? হারাঙে চালনিরে ঠেসরা বলে। তো ফুলকা। চালনি হর দে। আর কিন্তু আর যায় দে, ফুল গোলা দে। তো হতা আছে। এই সাহাবায়ে কেরামরে আল্লাহ মাফ গরি দিয়ে, প্রশ্ন গরের দে তুই হন আমার? ইন্না রাব্বাকা ফাআলুন লিমা ইউরিদ। আল্লাহ তো যা মনে হয় গরিবো, যারে মনে হয় মাফ গরিবো, যারে মনে হয় শাস্তি দিবো। পৃথিবীত আর হনো কেউর অধিকার নাই আল্লাহর হতার মধ্যে আবার হতা হঅন। সমস্ত সাহাবায়ে কেরামরে আল্লাহ জান্নাতের গ্যারান্টি। এতল্লা সাহাবায়ে কেরাম অইয়ে দে মগফুর, ইতারার সমস্ত ভুল ভ্রান্তি আল্লাহ মাফ গরি দিয়ে। তার মানে ইসলাম ধর্ম গ্রহণ গরিবার আগে ইতারা যে সমস্ত ভুল ভ্রান্তি গইজ্জে, ইসলাম ধর্ম গ্রহণ গরনর ফরে আইয়েরে ওই ভুল ভ্রান্তি যিন আছে, ইন আর ভুল ভ্রান্তি হওয়া যাইবো না? কিয়া? কুরআন শরীফে কি আছে? আঁর বলি না, কুরআন শরীফে তো বলা যায়। হাদিস শরীফে আছে তো, ইন্নাল ইসলামা ইয়াহদিমু মা কানা ক্বাবলাহু ওয়া ইন্নাল হিজরাতা তাহদিমু মা কানা ক্বাবলাহা। ইসলাম ধর্ম গ্রহণ গরিবার আগে যত অন্যায়, পাপ, গুনাহ অইয়ে, ইসলাম ধর্ম গ্রহণ গরনর সাথে সাথে বেগ্গিন মাফ। হিজরতর আগে যত গুনাহ অইয়ে, হিজরত গরনর সাথে সাথে বেগ্গিন মাফ। কুরআন শরীফত আল্লাহ হঅর দে, ইল্লা মান তাবা, যারা নাকি আগে অপরাধ গরি পরবর্তী তারা ফিরি আইস্যে, হার হাঁছে আইস্যে? নবীর হাঁছে, ওয়া আমানা, আবার নবীর হাঁছে আইয়েরে ঈমান গ্রহণ গরি, ওয়া আমিলা আমালান সলিহা, নবীর উঅর ঈমান আনি সাহাবিয়তর মকাম লই মৃত্যু পর্যন্ত আমলে সালেহর উঅর অটল আছিল। ফাউলাইকা ইউবাদদিলুল্লাহু সাইয়্যিআতিহিম হাসানাত। ইয়ার আগেদি যেদিক্কিন অন্যায় অত্যাচার, যেদিক্কিন পাপ ইতারাত্তু অই গেল গই ইসলামর আগে, আল্লাহ পাক রব্বুল আলামিন ফিরি আইয়নর হারনে, নবীর উঅর ঈমান আননর হারনে, ঈমান এবং আমলে সালেহর উঅর মৃত্যু পর্যন্ত অটল থাহনর হারনে সমস্ত পাপ বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিয়ে। সুবহানাল্লাহ। ইয়া সাহাবীর জীবনত পাপ হন আছে? ইন বেগ্গিন কি অই গিয়ে? সওয়াবে পরিণত অই গিয়ে। এতল্লা 18 বছর পরে আইয়ে দেখো, ইন দেখতে পারলো না? وكلا وعد الله الحسنى। সমস্ত সাহাবায়ে কেরাম জান্নাতত যাইবল্লা হনো আমলর প্রয়োজন নাই, নবীর সোহবত পাইয়ে দে ইয়ানই যথেষ্ট। সুবহানাল্লাহ। এতল্লা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইন্তেকালর আগ মুহূর্তে উগ্গা হাদিস হইয়ে, আল্লাহ আল্লাহ ফি আসহাবি, ও আঁর উম্মত, আঁই যে বেক্কিন আছি, তোমায় এক্কান বিষয়ে বেশি ভয় গরি। আল্লাহ আল্লাহ ফি আসহাবি, আমার সাহাবায়ে কেরাম সম্পর্কে তোঁয়ারা আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো। লা তাত্তাখিযুহুম গারাদাম মিন বাদি, আঁর ফরে খবরদার হনিকে আমার সাহাবায়ে কেরাম লইয়েরে সমালোচনা ন গরিবে। ফামান আহাব্বাহুম ফাবিহুব্বি যারা আমার সাহাবায়ে কেরামরে মহব্বত গরিবা, আমি নবীর মহব্বত আছে দে এই সাহাবীরে মহব্বত গরিলে। ومن أبغضهم فببغضي أبغضهم। যারা আমার সাহাবায়ে কেরামর বিদ্বেষ রাইলা, আমি নবীর প্রতি বিদ্বেষ আছে দে, তুঁই সাহাবায়ে কেরামর বিদ্বেষ রাইক্যো। এতল্লাই দুশমনরে ফইলা কাঁডত ধরি দিলে। আর আগে আপনি মাহমুদ বিন মদনী সাহেব, আঁই উলামায়ে কেরাম মুরব্বির কথা দেয়। দুশমনে যদি আলেমর মধ্যে জবান খুলতে সুযোগ পায়, এত আউলিয়ায়ে কেরামর কাছে যাইবো। এডে সুযোগ পাইলে সাহাবীর কাছে যাইবো। সাহাবীর এডে সুযোগ পাইলে নবীর কাছে যাইবো। নবীর এডে সুযোগ পাইলে আল্লাহ পর্যন্ত পৌঁছিবো। এতল্লাই দুশমনরে ফইলা কাঁডর মধ্যে কাম করে দিয়ে লিখে আছে না। এর লিখে আরো বড় বড় আছে। বুঝলে? তাহলে সমস্ত সাহাবায়ে কেরাম আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বানাইয়া ছাত্র। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅর দে, "إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم।" হনো জাগাত যদি দেইক্যো দে হনো গিয়ার মুখদি নবীর সাহাবীর সমালোচনা বাইর অইয়ে, হঅদে ইয়ত বই ন থাইক্যো, টুন বেশি সুন্দর দে, হ্যাঁ? ভাষা বেশি মাধুর্যতা দে, ইয়ত বই ন থাইক্যো, তুঁই কেন গরিবা? উডি যাও গই। উডিয়ে ডাইরেক্ট গালর সামনে বিড়া লই গেলে নইবো, তুঁই কেন গরিবা? উগ্গা শব্দ হইবা, "لعنة الله على شركم।" যার মুখদি নবীর সাহাবীর সমালোচনা বাইর অইয়ে, তোর মুখ হাইয়া টারা ধরো, হ্যাঁ, যাই হোক। সমস্ত সাহাবায়ে কেরাম আঁরার লাই ইমানরও মিয়ার, ইমানরও মাপকাঠি, আর আমলরও মাপকাঠি। আল্লাহ তাআলা কোরআনত হঅর দে, "فإن آمنوا بمثل ما آمنتم به", ও আমার নবীর সাহাবী, তোঁয়ারার মতো গরি যদি তারা কাফের অকল ইমান আইনতো, "فقد اهتدوا", ইতারাও বেগ্গুন হেদায়েত প্রাপ্ত। আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামর গুণে গুণান্বিত অইবার তৌফিক দান করুন। আমিন, সুম্মা আমিন। وآخر دعوانا الحمد لله رب العالمين. درود شريف। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন, এই তরুণ ঐক্য পরিষদ এলাকার যুব সমাজ প্রথমবারের মতো আঁরার হাছে এক্কান খুব সুন্দর জাঁকজমকপূর্ণ, গুছালো, সুশৃঙ্খল, মনোরম পরিবেশত এক্কান মাহফিল উপহার দিলো। আল্লাহ এই মাহফিল পুরো এলাকাবাসীর হেদায়েত এবং নাজাতের জরিয়া বানায়। এই মাহফিলর উসিলায় এলাকার প্রত্যেকটা ঘরে ঘরে কোরআনর পরিবেশ, সুন্নতর পরিবেশ আল্লাহ কায়েম গরি দিন। আঁরার মুরব্বি যারা কবরর বাসিন্দা অইয়ে, বিশেষ গরি এই পার্শ্ববর্তী কবরস্থানত যতগুন মুর্দা শুই থাইক্যে, বেগ্গুনর কবররে আল্লাহ রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দিন। আরে বউত মানুষ আছে অসুস্থ, আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব করুক। এই এলাকার বউত ভাই প্রবাসত থাকে, বিশেষ গরি জিদ্দা বোয়াদিয়া মার্কেট আছে, গুরা সদা দখল অইবো। দেখি ভালা লাগে। আরে দেই, তোমরা আরো বাড়ি সদা, আরো দেশের তো মানুষ খুশি লাগে। আল্লাহ সমস্ত প্রবাসী ভাইয়র প্রবাস জীবনরে টেনশন মুক্ত বানাই দেন। আমিন। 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 বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত করুন। আমিন। الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. يا الله، يا أرحم الراحمين، يا رب العالمين. আঁরা কিছু গুনাহগার গোলাম, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি আল্লাহ। ইয়া আল্লাহ, রাইতর 12টা অতিক্রম অই গিয়ে, আরামর বিছানা ছাড়ি, প্রচণ্ড শীতর মৌসুম। আয় আল্লাহ, অনর হাছে এক্কান ভিক্ষুকর মতো হালি হাত টানি ধরি আল্লাহ। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি আল্লাহ। আয় আল্লাহ, আঁরার যারার মা বাপ কবরর বাসিন্দা অইয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, মুরব্বি যারা কবরর বাসিন্দা অইয়ে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, বিশেষ গরি পার্শ্ববর্তী কবরস্থানত এই এলাকার যেদুক্কুন মুর্দা কবরত শুয়ে, বেগ্গুনর কবরর আজাব মাফ ফরমান আল্লাহ। কবররে জন্নতর বাগান বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই তরুণ ঐক্য পরিষদর সমস্ত যুবক তরুণ ভাই অলরে কবুল ফরমা। বেগ্গুনরে দ্বীনর মুজাহিদ হিসাবে কবুল ফরমা। ইসলামর খাদেম হিসাবে কবুল ফরমা। আয় আল্লাহ, এই মাহফিলরে কবুল ফরমা। এই মাহফিল সফল গইত্তে যে যেভাবে সহযোগিতা গইজ্জে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, পরামর্শ দি, দেশত্তুন, বিদেশত্তুন, আল্লাহ সমস্ত সহযোগিতা গরইন্যা, সহযোগিতারে কবুল গরি নিয়ামত বদল নসিব ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। নতুন নব আবিষ্কৃত কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমা। কঠিন কঠিন রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দেশর উপর শান্তি রহমত নাজিল ফরমা। আয় আল্লাহ, বিশেষ গরি ভিনদেশি বেঈমান অলর চক্রান্তত্তুন আঁরার এই মাতৃভূমিরে হেফাজত ফরমা আল্লাহ। বিশেষ গরি চট্টগ্রাম পার্বত্য অঞ্চলরে খ্রিস্টান অলর দখলদারিত্বত্তুন হেফাজত ফরমা আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত তুলি আল্লাহ, আঁরার ভিতরে অনেক ভাই ব্যবসায়ী আছে, সব ব্যবসার মধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমা। চাকরিজীবী অলর চাকরির মধ্যে বরকত এবং পদোন্নতি দান ফরমা। কৃষক অলর কৃষি হাজর ক্ষেত খামারর মধ্যে বরকত দান ফরমা। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। ন জানি হন দিন হন বেলত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মধ্যে আঁরারে বেইজ্জত ন গরিবেন আল্লাহ। মৃত্যুর বিছানার মধ্যে আঁরারে শর্মিন্দা ন বানাইবেন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে মুচকি হাসি দি কলমা ফড়ি ফড়ি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইবেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। বালেগ অইতে এই পর্যন্ত যেদ্দুর নাফরমানি গরি, আয় আল্লাহ, সীমিত হায়াতত বেশি গুনাহ গরি ফেলাই, বেশি গুনাহ গরি ফেলাই আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুনে তওবা গরি, আঁরার তওবারে কবুল ফরমা, আঁরার তওবারে কবুল ফরমা। আয় আল্লাহ, নিশির রাইতত সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোট ছোট নিষ্পাপ মাসুম বাইচ্চা অল লই, এলাকার দ্বীনদার নওজোয়ান যুবক ভাই অল লই, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, আয় আল্লাহ, অনর হাছে হাত তুলি দি ভিক্ষা চাই। আয় আল্লাহ, অনত্তু হনো বন্দার প্রয়োজন নেই, আঁরাত্তুন হনো দাদার হনো জ্ঞান নেই। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দিন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দিন আল্লাহ। আয় আল্লাহ, শয়তানি ধোঁকাত ফড়ি অনেক নাফরমানি গরি আল্লাহ। তওবা গরি আর জিন্দেগিত ন গরি, আঁরার তওবারে কবুল ফরমা। আয় আল্লাহ, আঁরা বারবার তওবা ভঙ্গ গরি, ন গরি, বারবার নাফরমানিত লিপ্ত অই যাই। আয় আল্লাহ, অনে তো আরহামুর রাহিমিন। আয় আল্লাহ, অনে দয়া গরি আঁরার তওবারে কবুল ফরমা। জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমা। আঁরার ফোয়াছারে নেককার দ্বীনদার বানাই দেন আল্লাহ। হনো ফুজ্জির হারনে মা বাফরে বেইজ্জত ন গরিবেন আল্লাহ। হনো ফুজ্জির হারনে মা বাফরে সমাজত শর্মিন্দা ন বানাইবেন আল্লাহ। সমস্ত ফোয়াছারে মা বাফর হতা মানইন্যা বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পরীক্ষার্থী ভাই বোনরে পরীক্ষা